형, 이렇게 해서 2단 할까요? 1단 할까요? 하나 더 올려야지. 불이랑 또 거리가 있어요. 도전인데요? 그렇지. 이거 너무 가까운데 이거? 이거 너무 가까운데 이거? 벽도 더 올리면 되지. 하나 더 해. 그래서 혼자 어떻게 하지? 아, 나 진짜. 됐다. 자, 그러면 저는 삼겹살하고 안심 있는데 어우, 오 삼겹살 얼었어. 얼었어요. 이런 경우 없어요? 어, 종종 있어요. 와, 얼었어. Yeah, I'm a bad boy doing good things. Got a lemonade with chicken wings with a bad bitch and she quite thick. So I might just cop myself a chain tonight. Slim shawty with a tank 아니 top. 괜찮아요. I'ma let her munch it on my cake pop. Yeah, young Bill make it his drop. So I might just take your woman for a night. Everybody in the whole building. I said everybody in the whole building. Come on, follow along, feel the groove. And there's no one. 되게 괜찮다, 이러니까. 저는 끝났어요 이제. 끝. 돼지기름 냄새 난다. 이걸로 딱 아, 기름칠 그럼. 해야 되죠, 그죠? 이걸로. 아, 자 삼겹살. 후입. 그대로다. 와, 소리 끝남. 아, 사실 여기다 굽는 게 제일 맛있어요. 맞아. 와, 색깔 봐라. 이거 와, 이거 색깔 봐. 와, 미쳤다. 어우, 이 옆에서 이걸 하고 있으니. 나도 고기 먹고 싶다. 아니 혜성 씨가 먹을 게 없구나. 저 선배님도 먹을 거 없잖아요. 야채 잘 구웠네. 요거는 이제 죽음이라고 보면 돼. 오전에 배추국 먹었던 양세찬이 아닙니다. 혜성아, 너 배추 버리는 거지 이거? 네. 줘. 주셨어? 네. 주웠어. 야, 이거 해줬어, 진짜로. 오케이. 사랑에 타버려 후끈한 걸. 우와!